수면에 문제가 있을 때 꼭 필요한 검사. 수면 다원 검사는 하루 동안 병원에서 자면서 이루어지는 검사인데요. 병원마다 비용은 다양하겠지만요. 일반적으로는 안녕하세요 여러분, 브레인닥입니다. 여러분, 잠에 문제가 있을 때 할 수 있는 검사 어떤 게 있을까요? 사실 잠을 제대로 평가하기 위해서 꼭 필요한 검사는 수면 다원 검사입니다. 수면 클리닉에서 진료를 보다 보면 환자분들이 수면 다원 검사라는 개념을 굉장히 생소하게 생각하신다고 많이 느끼게 되는데요. 그래서 오늘은 수면에 문제가 있을 때 꼭 필요한 검사인 수면 다원 검사에 대해서 이야기 드리려고 합니다. 수면 다원 검사는 기본적으로 하루 동안 병원에서 자면서 이루어지는 검사인데요. 보통은 그날 저녁 식사 이후에 입실을 하게 되어서 잠을 자면서 검사를 진행하고 다음날 이른 아침에 검사를 종결하고 퇴실하게 됩니다. 수면 다원 검사는 자는 동안 여러 가지 몸의 변화를 면밀하게 체크하기 위해서 다양한 센서를 부착하고 진행되게 되는데요. 어떠한 항목들을 볼 수 있는지 간단하게 짚고 넘어가도록 하겠습니다. 우선 머리에 전극을 붙여서 뇌파를 분석함으로써 수면의 어떤 단계에 있는지 확인할 수 있도록 합니다. 자는 동안 깊은 잠의 비율이 너무 적진 않은지, 또 정상적인 수면 구조를 가지고 있는지를 뇌파를 통해서 확인할 수 있겠습니다. 또 코의 들숨과 날숨의 기류를 체크할 수 있는 센서와 손에 부착하는 산소 포화도 센서를 통해서 수면 무호흡 또는 저호흡을 평가하게 되는데요. 수면 무호흡이 있을 때 일시적으로 숨을 멈추게 되면서 혈중 산소 포화도가 떨어지게 되기 때문에 이를 통해서 확인할 수가 있습니다. 동시에 가슴과 복부에 착용하는 벨트를 통해서 내가 숨을 쉬고자 하는 노력이 계속 지속되고 있는지 아닌지를 같이 확인하게 되는데요. 이거를 분석해서 숨을 쉬지 못하는 수면 무호흡증의 이유가 기도의 구조적인 문제 때문인 건지 아니면 뇌에서 숨을 쉬라고 하는 명령 자체에 문제가 있는 건지를 감별할 수가 있습니다. 그러니까 수면 무호흡증의 원인을 찾는 도구가 되겠죠. 그 다음에 근전도라고 하는 센서를 통해서 자고 있는 동안 근육의 움직임을 체크할 수가 있는데요. 주로는 턱의 긴장도와 다리 근육의 움직임을 평가하게 됩니다. 이를 통해서 자는 동안에 이상 움직임이 있진 않은지, 또 근육이 너무 과도하게 긴장한 건 아닌지 확인할 수가 있겠고, 자는 동안 녹화된 영상과 음성을 같이 분석함으로써 수면 중 이상 행동이 보인다면 어떠한 패턴인지를 확인할 수 있습니다. 특히 잠꼬대를 호소하시거나 주무실 때 다리에 불편감을 호소하시는 분들께 중요한 부분이 되겠습니다. 더불어서 몸의 위치를 확인하는 센서를 부착하기 때문에 주로 어떤 자세를 통해서 주무시는지를 알 수 있고, 특정 자세를 취할 때 코골이나 수면 무호흡증이 악화되진 않는지도 분석하게 됩니다. 또한 심전도도 함께 부착하여 검사하게 되는데요. 이를 통해서 주무실 때 심장의 활동을 모니터링하게 됩니다. 간혹 가다가 이걸 통해서 숨겨졌던 부정맥이 발견되기도 합니다. 이렇게 다양한 센서를 부착하고 주무시게 되면요, 본인 잠에 대해서 굉장히 방대하고도 상세한 데이터를 얻게 됩니다. 이러한 데이터를 다 분석한 뒤에 결과를 들으실 수 있고요. 특정 질환이 확인된 경우에는 이에 맞춰서 추가적인 검사를 하거나 치료를 권유받으시게 됩니다. 어떠셨어요 여러분? 수면 다원 검사와 조금 익숙해지셨나요? 낯설게 느껴질 수 있는 검사지만요, 사실 생각해보면 퇴근하고 나서 검사실에 와서 하루 주무시면서 검사를 진행하고 다음날 이른 아침에 퇴실하실 수 있는 검사이기 때문에 상당히 검사 받기는 용이하고요. 본인 잠에 대해서 굉장히 상세한 분석이 가능하기 때문에 수면에 만족하고 있지 않은 분들이라면 고려해보시면 어떨까 합니다. 병원마다 비용은 다양하겠지만요, 일반적으로는 80만원에서 100만원 정도 수준을 형성하고 있는데요. 경우에 따라서는 보험 적용을 받으실 수도 있고, 보험을 적용할 경우 10만원대 검사를 받으실 수 있기 때문에 수면 클리닉에서 상담 받아보시는 걸 추천드립니다. 그럼 모두 좋은 꿈 꾸시고 안녕히 주무세요.